Hai, I'm L. So, aku tuh kebangun. Jadi tuh masih tengah malam. Dan karena nggak bisa lagi tidur daripada nggak ngapa-ngapain, dan aku ada mood buat nonton. Jadi aku memutuskan untuk nonton The Sign episode 1. Padahal aku tuh niatnya pengen nunggu sampai 5 episode atau lebih gitu. Dan sorry banget kalau misalkan aku kelihatan bangun tidur. Muka-muka bangun tidur. Ya udah nggak apa-apa. Jadi The Sign ini tuh aku tuh udah rencana pengen nontonin nanti aja gitu, kok udah 5 episode atau lebih. Karena kalau misalkan ongoing tuh kadang masih kalau misalkan penasaran greget banget. Dan karena aku tuh udah nggak sabar pengen nonton The Sign gitu, karena tiap lihat spoilernya tuh ih pengen banget nonton ini, kayak seru banget gitu kelihatannya. Makanya aku memutuskan untuk hari ini nonton The Sign episode 1. So, jadi The Sign ini tuh kayak ceritanya tuh polisi-polisi gitu. Cuma nggak cuma kayak polisi-polisi doang. Jadi ini tuh kayak fantasi. Aku nggak tahu horor apa nggak. Tapi kayaknya ini jadi kayak reinkarnasi-reinkarnasi gitu. Ini salah satu yang aku suka genrenya. Aku tuh kalau misalkan baca manhwa, bahkan baca manhwa aja, aku kayak lebih suka yang reinkarnasi gitu. Terus kayak misalkan drama-drama kayak gini, seri-seri drama-drama tuh kayak jarang banget ngambil reinkarnasi-reinkarnasi gitu kan. Dan aku tuh gak sabar banget buat nonton, so kita langsung aja nonton The Sign episode 1. Tapi aku gak tahu ini bakal lo apa ya, bisa aku upload apa enggak. Aku takut kena copyright. Kalau kena copyright berarti aku gak bisa upload video The Sign. Sibet. Ih, susahnya. Jadi lo pakai jaket, padahal dalamnya baju tidur. Dan juga aku nggak ngikutin Billy Sang, tapi nggak tahu kenapa aku kayak lebih suka Billy Bab gitu loh. Padahal belum nonton, tapi udah suka sama siapanya. Nggak tahu kenapa. Kayak itu mereka tuh chemistry-nya tuh gila banget. Dan aku ngerasa mereka tuh lebih cocok gitu loh. ทุกคนเรามีเวลาทั้งหมด15นาทีทีเมย์แย่มากเราจะเข้าไปช่วยตัวประกันอย่าร่างอ่ะปะเอาใหญ่เข้าไปปลดชนวนระเบิดและที่สำคัญเรามีตัวประกันอะปะก็อ่ะเดี๋ยวยังใครงับเบลใครกินนี่ใครไปOh, ini beneran lagi. Ini aku kira lagi latihan.
โอ้โหดังนั้นก็สบัดโมงอยู่โซนสามเคลียร์รีบไปช่วยตัวประกันกันเถอะครับเฮ้ยชั้นนี้มีระเบิดสองลูกพวกมึงอยู่เคลียร์แล้วกันกูไปช่วยตัวประกันเองไปดิเหลือ7นาทีครับเคลียร์คอมก็เป็นยาฮัทตัวประกันแม่งไม่อยู่นี่ว่ะโอ้กันมองกันยังคงคาฟีลิ่งเสียเหลือกี่นาทีไว้ทัน5นาทียังไงดีวะเนี่ยโอ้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 โอ
Kok dia bisa? Dia bisa ini, ngeliat. Eh, Tan. Wah. Wow, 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 wow. Lu tak menunggu saat. Tuh bakal tuh menunggu. Gila nih. Gila nih. Bisa-bisanya. Iri hati itu tidak baik, teman-teman. Oh, latihan. ทั้งทีม A และทีม B ไม่มีทีมไหนปฏิบัติภารกิจช่วยเหลือตัวประกันได้สำเร็จและทั้งสองทีมจะต้องถูกลงโทษแต่เป็นkenapa di การฝึกวิชานี้สิคือการฝึกเพื่อสร้างความสามัคคีของทีมเดี๋ยวมาถ้าพลาดก็ถือว่าพลาดแต่เต็มบักกี้ตัวแล้วแต่เป็นการlatihanจะไม่มีใครคนใดคนหนึ่งต้องรับผิดชอบการทำงานเป็นทีมทุกคนจะต้องช่วยเหลือกันแบกรับภาระแบกรับปัญหาทุกอย่างร่วมกันไม่มีใครเด่นกว่าไม่มีใครเก่งกว่าและการที่ทีมของพวกคุณแพ้ก็เพราะพวกคุณไม่มีความเป็นทีมแต่การแข่งขันต้องมีทีมที่ชนะตามกติกาที่ผู้กองเป็นคนสั่งไม่ใช่หรอครับMemang ngeselin nih orang. Cat, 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 cat. แต่ต้องไม่ใช่ด้วยวิธีสกปรกสกปรกแบบที่คุณทำในวันนี้ภารกิจถือว่าเป็นสิ่งสำคัญที่สุดเมื่อคุณออกปฏิบัติการก็จริงแต่ผมฝึกทุกคนให้ต่อสู้เพื่อปกป้องไม่ใช่ให้เพื่อนมาทำลายกันเองโอ้ terus lu ngapain jadi polisi pengen dia menang ไม่พูดนะเดี๋ยวปฏิบัติ300ครั้งปฏิบัติ1 2 3 4 5 6 7 8 3นาทีกันขึ้นมาบ้างหรือยังถ้ายังก็ฝึกกันต่อไปแบบนี้แหละไม่ต้องนอน2 3 4 5 6เข้าหัวกันบ้างมั้ย7ความสามัคคีมันเข้าไปในหัวพวกคุณบ้างยัง10ถ้ายังเดี๋ยวผมช่วยเองมองโลกท่าเตรียมปฏิบัติโอ้ยโอ้โหมึงเป็นอะไรของมึงวะมันเป็นเมียเขาปวดหลังอ่ะร้องแม่งอย่างกับหมาแม่งน่ารำคาญที่มึงช่วยพยา
พราะมึงเห็นมันจะโดนเหล็กเส้นแทงหรอวะกูว่าเราหยุดคุยเรื่องนี้กันดีกว่าไอ้ข่าแต่ถ้ามึงไม่พูดคนในทีมจะเข้าใจมึงผิดนะเว้ยหาว่ามึงหักหลังทีมเข้าใจกูผิดแม่งก็ดีกว่าที่ทุกคนคิดว่ากูบ้าเหมือนตอนกูเรียนมันเป็นเหี้ยอะไรชาติมึงทำกูแพ้มึงต้องรับผิดชอบคนอย่างมึงแม่งไม่ควรเป็นตัวของกูแบบนี้เฮ้ยเฮ้ยเฮ้ยโอ้โหเหี้ยมากยีแล้วนี่ออรังไอ้ทานไปช่วยมึงไงมึงเป็นคนสั่งให้ทานโกงใช่ไหมใช่ไหมโกงไม่รู้เรื่องเสือกเหี้ยเลยไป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 จริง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 โอ้โหรองเท้าก็ไม่เก็บดูไหวปะดิ ไม่ได้ลุ้นเส้นลุ้นเส้นยังไงเฮ้ยโอ้ก็สุดช่างมันเถอะพี่ใหญ่นอนเลยสภาพขากูแล้วพรุ่งนี้ฝึกด่านนรกอีกกูจะรอดไปไว้ทันมึงอย่าทำสำออยไปได้พี่ใหญ่ทีมึงโดนพี่แซนจับได้ว่าหนีเที่ยวมึงยังวิ่งเป็นสิบสิบโลขามึงยังไม่เห็นหลุดเลยตอนนั้นกูไม่กลัวขาหลุดเว้ยกลัวเมียกูฟันหัวกูหลุดมากกว่าแล้วไอ้ตัวต้นเรื่องมันไปไหนแล้วอ่ะเพราะมันคนเดียวเลยนะเว้ยทำมึงกับกูซวยเนี่ยมึงไม่น่าไปช่วยมันเลยนะเว้ยท่านแล้วมึงจะให้กูยืนมองดูมันตายเหรอไงแล้วมันขอบคุณสักคำไหมไม่ทานกูชักสงสัยแล้วนะว่าทำไมมึงเห็นลักษณะของเกี่ยวกับไอ้พญาบอดจังเลยวะพี่กับกูเนี่ยมึงไม่เคยจะเห็นเหี้ยเลยมึงก็มีพระที่หลวงพ่อให้มาคุ้มครองอยู่แล้วไม่ใช่ไงมึงไม่ต้องให้กูคุ้มครองมึงแล้วจ้ากูเป็นพี่มึงด้วยโอ้พี่กับกูไม่เคยจะเป็นห่วงหรอกกับมันเนี่ยเป็นไรห่วงมันนักห่วงมันหนาโอ้เฮ้ยอุ๊ดอุ๊ดไอ้อุ๊ดเฮ้ยคุยด้วยหน่อยดิลูกชิบะก็ติดตานี่ไงตาโอเคนะมามุกันยังไงมาสุดมึงรู้ได้ไงว่ากูกำลังจะโดนเหล็กเส้นแทงมันต้องไม่ใช่เรื่องบังเอิญแน่ๆที่มึงเข้ามาช่วยกูในจังหวะนั้นพอดีมึงรู้ใช่ไหมว่ามันจะเกิดอะไรขึ้นกูไม่ได้จะช่วยมึงกูแค่พลาด
กูกำลังจะเข้าไปช่วยตัวประกันเพื่อจบเกมแต่กูเห็นมึงสองคนฟัดกันเหมือนหมานี่ถ้าเกิดกูไม่เห็นมึงสองคนเป็นเพื่อนร่วมรุ่นกูคงชนะไปแล้วนี่มาทันยะทุกข์ใครอะไรกับคารังไงกิจุแง่ใครดิเคเออตามนั้นแหละกูพูดชินมึงจะบอกว่ามันเป็นเรื่องบังเอิญที่กูไม่ได้โดนเหล็กแทงเพราะความผิดพลาดของมึงนี่เรื่องมันจบไปแล้วมึงก็ให้มันจบจบไปได้ป่ะพวกคุณกำลังจะเข้าสู่การฝึกนรก120ชั่วโมงต่อจากนี้หรือ5วัน5คืนต่อจากนี้เราจะฝึกกันอย่างต่อเนื่องโดยไม่หยุดพักตามฮูยะใครรู้ตัวไม่ไหวใครอยากจะถอนตัวออกมาสั่นกระดิ่งข้างหลังผมได้ทุกเมื่อตามฮูยะมีใครจะถอนตัวตอนนี้ไหมถ้าไม่มีเรามาเริ่มต้นจากกิจกรรมเพื่อลดความเลือดร้อนของพวกคุณกันก่อนดีกว่าถอดเสื้อผ้าออกปฏิบัติฮูยะโอ้ยเลยjam 3 subuh. Terus kain tambahan. Pakai S dong, dikasi S. Dalam tangan ini dulu, aku pek. Wah, gila. Ini oke. Dinginnya sampai sini. Asik, oke. Ini adalah keadaan yang kamu akan jumpa di masa depan.ในปฏิบัติการจริงนี่ประชดจริงยังกี่มาได้เดือนละหลายพันเท่าสิ่งที่พวกคุณต้องทำคือใช้ความอดทนและความแข็งแกร่งผ่านมันไปให้ได้ตั้บฮูยะตัวคุณหนาวไหมคุณหน่อยนี่berdua นี่kenapa sih โห ว้า gila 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 enggak kena hipotermia apaนี่berdua นี่berdua ออกหายอะไรมึงออกหายมาฮูยะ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 แค่นี้ทำไม่ได้ก็กลับบ้านไปฮะกินแล้วคนมึงสิฮูยะฮูยะdikubur dalam tanah dong ya kuya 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 dia tuh kayak punya kekuatan ngeliat masa depan gitu kayaknyaถ้าไม่ไหวก็ทิ้งซุงแล้วออกไปเลยทั้งทีมเป็นไรไว้ทานพี่ใหญ่กูเห็นแล้ววะเห็นอะไรวะถ้าพร้อมแล้วก็ไปไปฮูยะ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 
ฮูยะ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 เฮ้ยเป็นอะไรไหมขาหักเหรอขยับอย่าขยับอยู่เฉยจักรพงศ์จักรพงศ์คิดมากเลยวะนี่ก็ไม่ใช่ครั้งแรกไม่ใช่หรอวะที่มึงเห็นภาพนางสังหรณ์แล้วช่วยไว้ไม่ได้แต่พอกูไอ้ชาติมันถึงถูกคัดออกแม่งแค่ผ่านคืนนี้ไปให้ได้ทำไมมันทำไม่ได้วะไอ้ทานมึงจำที่หลวงพ่อบอกไม่ได้หรอวะว่ามึงช่วยกรรมที่ทุกคนต้องเจอไม่ได้หรอเว้ยเสียดายนะปีนี้ไม่ได้อยู่ดูบุญบั้งไฟกับหลวงพ่อแกคงเหงานะไม่มีเราอยู่ดูเป็นเพื่อนกินละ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 หนึ่งคนครับเอ็มพยาพยาโอ้โหเนี่ยไปเนี่ยไปเนี่ยไปกี่ละท่านศักดินานุพรุษทางนีไอ้สัตว์ไอ้หการฝึกสัปดาห์นรกได้จบลงแล้วพวกคุณคือคนที่รอดชีวิตและผ่านการฝึกครั้งนี้ยินดีด้วยเ
ดีใจด้วยเว้ยทานในที่สุดมึงก็ได้เป็นตำรวจที่มึงต้องการถึงกูจะสอบผ่านได้เป็นตำรวจแต่กูมีอีกหนึ่งอย่างที่กูต้องการยังไม่รู้ว่าจะทำสำเร็จไหมไปบอกดีอ่ะเดี๋ยวกูไม่เกี่ยวหรอกเว้ยไอ้พี่ใหญ่มึงปล่อยไอ้พญาเดี๋ยวนี้เออปล่อยไปแล้วได้เดี๋ยวกูปล่อยให้ปล่อยแล้วเลยไปไปโศพนี่ว่ะเชี่ยเชี่ยวิตามเจอเพียงให้คนตามเจอได้ดีด้วยว่าไม่น่าใช่ด้วยอยากดูนอนแกกูว่าเรื่องนี้มันแปลกๆกูว่าต้องการตอนหยุดนอนวะมีอะไรพี่ทำไมทำหน้ากูรู้แล้วว่าศพทหารที่ตายคือใครใครวะพี่ใหญ่หมวดตั้มจริงเหรอวะหมวดตั้มลากลับบ้านที่ภูเก็ตไปตั้งแต่อาทิตย์ที่แล้วไม่ใช่เหรอแล้วพอจะรู้ไหมหมวดตั้มตายไหมกูรู้มานานว่าไอ้ก็ไม่ใช่ไอ้เชี่ยเข้มว่าจะรอโทษกูขี้งอนกูดีกว่ากับกูสุดคุยกันว่าหมวดตั้มมาฆ่าตัวตายเพราะว่าตอนที่โทรแจ้งไปที่บ้านภรรยาบอกว่าเจอจดหมายลาตายของหมวดตั้มไอ้หนอนก็เครียดไม่มีเงินจ่ายค่าพนันบอลนั่นฆ่าตัวตายหมวดตั้มน่ะเล่นพนันบอลแต่มันน่าแปลกนะทำไมหมวดตั้มต้องกลับมาฆ่าตัวตายอีกครั้งItan kici kali lah, paling kecil badannya. Wangai, ผมสงสัยเรื่องการตายของหมวดตั้มครับครูฝึกเชื่อหรือเปล่าครับว่าการตายของหมวดตั้มคือการฆ่าตัวตายจริงๆแล้วทำไมคุณถึงคิดว่าการตายของหมวดตั้มมาจากสาเหตุอื่นผมรู้สึกว่ามันไม่สมเหตุสมผลครับการสืบสวนคดีมันใช้แค่ความรู้สึกไม่ได้หรอกนะมันต้องใช้หลักฐานคุณต้องเริ่มหาหลักฐานเพื่อมาหักล้างความรู้สึกของคุณครับผมจะหาหลักฐานเพื่อมาหาคำตอบความรู้สึกของผมให้ได้ว่าหมวดตั้มฆ่าตัวตายจริงหรือเปล่าอ
ือกูอยากจะมาคุยกับมึงเรื่องที่เกิดขึ้นเมื่อเช้าอ่ะเรื่องอะไรอ่ะเรื่องที่พี่ใหญ่โดนตกน้ำหรือว่าเรื่องที่มึงขโมยจูบกูกูไม่ได้จูบมันเป็นอุบัติเหตุเว้ยนี่มึงคิดว่ากูอยากจูบมึงขนาดนั้นเลยเหรอวะวะ อะไรของมึงวะทำไมมึงจะหยุดมึงไม่บอกกูก่อนวะเนี่ยนี่ก้นกูลงกระแทกเจ็บไปหมดแล้วเนี่ยให้กูอุ้มไปส่งไหมดูท่ามึงจะเจ็บก้นหน้าดูมากูเดินเองได้นะไอ้เหี้ยนี่กวนตีนกูอีกแล้วนี่ตอนที่มึงโวยวายเป็นเด็กเนี่ยมันก็ดูน่ารักดีเหมือนกันนะน่ารักพ้องดิเรื่องเมื่อเช้ามึงจะโกรธก็เรื่องของมึงแล้วกูไม่สนด้วยแล้วกูหายโกรธมึงตั้งแต่มึงขโมยจุกอยู่แล้วเฮ้ยเครียดอะไรของมึงวะพยาเฮ้ยเฮ้ยเดี๋ยวดิเย็นหมดละโอ้ยสดชื่นว่ะตายนี่ค่อยชื่นใจหน่อยโอ้เออแล้วไอ้พยาไปไหนวะเราไม่ได้บอกมันหรอว่าเรามาที่นี่กันอะตอนชวนมันก็ชวนกันทุกคนทำเรื่องเยอะเองไม่มาก็ช่างแม่งเหอะเป็นมีอะไรป่ะเขาสั่งให้ไม่ต้องอะนี่กูสงสัยมานานแล้วสรุปมึง2คนนี่เลิกกันยังวะยังไม่เลิกแล้วสรุปเลิกยังไม่เลิกอ่ะเลิกกันแล้วพี่ใหญ่พอดีตอนคบกันอยู่ด้วยแล้วมันเหนื่อยเบื่อที่ต้องมานั่งเจ็บเพราะถูกนอกใจนี่ถ้าพี่ใหญ่มีเพื่อนคนไหนโสดอ่ะแนะนำได้นะเพื่อนไหนเบื่อๆไม่อยากโสดแล้วเฮ้ยไม่ต้องเลยพี่ใหญ่ไม่ต้องเลยไม่ต้องเลยโอ้เบบี้เบบี้ครับแบบทานแล้วก็โอเคนะแต่ไม่รู้ว่าทานยังโสดอยู่หรือเปล่าโอ้น้องผมนี่ทั้งโสดทั้งสิงเลยครับชีวิตนี้ยังไม่เคยผ่านมือไผ่เลยครับกูถามจริงปกติผ่านแต่มือตัวเองใช่ป่าวะเฮ้ยมันใช่เวลาไหมเนี่ยโอ้เบบี้จริงดิทานที่โสดทำไมอ่ะกูยังไม่เจอคนที่ถูกใจมั้งกูชอบอยู่คนเดียวด้วยโอ้ยเต้าน้องล่ะอย่าแซดอย่าแซดเดี๋ยวเสียทรงแบนหมดเว้ยเฮ้ยพอเลิกคุยเรื่องความรักมึงอย่าตอกย้ำน้องกูน้องกูเขาอาภัพรักเว้ยชีวิตรักเหมือนถูกคำสาปถูกคำสาปเหรอมีแต่มึงไอ้สัตว์พี่ใหญ่ที่ตอกย้ำกูอ่ะกูพูดเล่นกูพูดเล่นเอาเฮ้ยกูแซวแค่นี้มึงนอนกลับบ้านเลยเหรอกูจะไปเยี่ยวเอาเราแดกเยี่ยวกันนี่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 เออเอาเลยเชี่ยซิปเป็นไรวะโว้ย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 นี่กูจะรู้ทันโว้ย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 ฮะทำเหี้ยอะไรของมึงถ้ามึงไม่อยากให้กูช่วยอ่ะให้กูรูดลงเหมือนเดิมปะล่ะเฮ้ยไม่ต้องมึงไปทำเชี่ยอะไรมาทำไมมาเอาป่านเนี่ยกูมาสักพักแล้วกูดูบุหรี่ข้างนอกว่าแต่พี่บอกว่าโสดอ่ะเรื่องจริงปะวะมึงอยากรู้ไปทำเชี่ยอะไรตอนแรกก็ไม่อยากรู้หรอกพอรู้ว่ามึงโสดอ่ะดีๆมันก็ดูน่าสนใจโอ้
มึงพูดอะไรออกมาเนี่ยพญายังจะมองกูด้วยสายตาแบบนี้อีกเต้แล้วมึงจะเขยมันทำไมเนี่ยไอ้ทานแล้วมึงบอกว่ามึงสนใจกูมึงสนใจเหี้ยอะไรก็สนใจที่ว่าโตป่านนี้แล้วมึงไม่มีใครเอามึงอีกทั้งโสดทั้งซิงหน้าตาคนเวอร์จิ้นเป็นอย่างนี้เหรอวะเฮ้ยไอ้เหี้ยไอ้พญาไอ้แม่งกระพุ้นไฟสารพัดพิษมีคนชอบกูตั้งเยอะเว้ยแต่กูไม่เอาโอ้ยเว้ยอาบ้านเลยดูรู้ป่ะฮะนั่นที่ตื่นขึ้นเหนื่อยเฮ้ยเฮ้ยเฮ้ยจริงพี่เฮ้ยเอาพญาไม่ไหนเอาห้องน้ำมาแบบนี้ก็ดีกว่าเอามาโดนมึงมาก็ช้าโดนอีกแล้วคนลงเลยโอ้จ้าสุดยอดโอ้ยยอดเลยอ่ะตรงสุดไหวเนี่ยไปเผามึงนี่มึงไม่คิดจะช่วยกูหน่อยหรอวะพี่ใครมันต้องดูแลเองดีวะแต่ที่พี่ใหญ่มันเมาก็เพราะว่ามึงชวนมันแดกเหล้าแล้วก็เล่นเกมหมุนขวดบ้าๆนึงกูถามจริงมึงอยากรู้ชีวิตมันอะไรนักหนาวะคนอื่นก็กลับไปหมดแล้วนี่จะช่วยมันแดกอีกมันมีเรื่องน่าสงสัยเยอะกูเลยอยากรู้ไงเฮ้ยเอาไอ้ยาโอ้ยมันแดกโอ้ยอะไรของพี่มึงเนี่ยเฮ้ยคุณฝึกเรื่องคดีหมวดตั้มผู้กองจะเอาไงต่อผู้ใหญ่สั่งให้ปิดคดีว่าเป็นการฆ่าตัวตายไปแล้วแล้วยังขอหลักฐานนิติเวชทั้งหมดที่เรารวบรวมได้ไปว้าสั่งการให้เก็บข้อมูลและหาหลักฐานเพิ่มเติมทั้งบริเวณจุดพบศพและพื้นที่ชายหาดบริเวณใกล้เคียงเช็คกล้องวงจรปิดให้ละเอียดทุกตัวทั้งทางบกและทางเรืออย่างละเอียดแล้วส่งข้อมูลทั้งหมดที่ได้มาไว้ที่ผมก่อนแล้วที่ทางการขอมาจะทำการสำรวจพื้นที่เพิ่มเติมนะครับให้แจ้งทางการไปว่าทางศูนย์ฝึกจะเป็นคนส่งข้อมูลและหลักฐานทั้งหมดไปให้เองแต่ว่ายังไม่ใช่ตอนนี้ผมขอเก็บข้อมูลทั้งหมดของคดีนี้เป็นความลับเอาไว้ก่อนขอข้อมูลให้ผมด้วยครับกองbaru episode 1 kayak udah keren banget ini series gila sih. Kayak di awal di menit-menit awal tuh kayak udah action-nya tuh udah dapet banget. Gila, aku suka banget kayak gini kayak. Aku tuh suka sama yang fantasi action gitu. Dan di sini tuh kayak semuanya tuh nyatu gitu loh. Buat yang suka genre fantasi action, kan ini bagus banget sih. Terus kayak ini jarang banget kan. Tapi aku belum dapet sih selain History Tree gitu ya, yang ngambil ininya polisi gini, apa ada ya? Bukan maksudnya yang benar-benar full, yang benar-benar ngambil halo deh itu cuma ini aja deh kalau nggak salah ya kan. Dan ini series kelihatan banget totalitasnya, oh my god, aku suka, nggak sabar banget buat nonton episode keduanya. Segitu aja video kali ini. Kalau suka videonya jangan lupa like, comment, dan subscribe. Bye bye.